오늘은 또 겨울에 해먹는 매운탕입니다. 오늘 매운탕거리 사러 왔습니다. 빠가 그래 섞여 있는 거야, 그렇죠? 예. 섞은 걸 주세요. 이거요? 예. 이건 뭐 빠가 얘는 빠가 맞아네. 예, 참 맞아요. 참 맞아. 이게 맛있어. 그거 맞아? 하나만 되죠? 이거 하나 갖고 안 되잖아. 두 개는 하나 가지고 안 되지. 이거 하나에 얼마예요? 2만 원이요. 네, 하나 가지고. 지금 이런 건 뭐예요? 이런 거는 붕어? 끓이요. 네? 끓이요. 끓이요? 예. 끓이가 뭐야? 끓이가? 이런 거는 참깨. 참깨. 살아있는 거 드릴까요? 살아있는 걸 주세요. 살아있는 거. 참깨. 요건 뭐야? 냉동해 놓은 거? 예, 냉동. 이건 얼마예요? 5천 원이요. 5마리. 한 마리 1,000원이네? 6마리인가? 6마리, 7마리 그렇게 됩니다. 이제 지금은 안 잡히는 시기인가 봐요, 예, 이게. 예. 아, 겨울이라서. 개 어디 있어? 여기 있어요? 여기 있네. 어우. 괜찮을까? 근데 언제 잡은 거예요, 이거? 12월 말일 날. 여기도 있네. 오, 살았네. 살았는데 애들이 추워가지고. 아, 추워서 안 움직여요? 6마리. 이거 더 사야지. 이거 아이고 참깨만 조금만 넣어도 돼. 너무 많이 넣었다 안 좋아요? 아, 그래요? 요거 지금 얼마? 10,000원어치예요? 그냥 10,000원만. 무부터 넣으려고요? 물 넣어야죠. 무부터? 몰라요. 여기 셰프님, 여기 앉으세요. 아유, 앉으셔야죠. 앉으셔서 하셔야지, 셰프님이. 담배 한 대 피시고요. 예, 아유, 제가 또 보조를 잘하죠. 역시 겨울에는 불이야. 그럼요. 불장난부터 재밌는 건 없어. 불장난을 해야 돼. 이거 하고 파, 보조. 파하고 청양고추? 애간장이죠? 애간장을 녹이네, 얘가 나를. 이 무하고 고추장하고 가루. 아끼지 말고 하라 그랬어. 아우, 살아있네. 살아있네. 야, 그거를 그렇게 닦아줘야 돼요? 그럼요. 왜요? 괜찮아잖아요. 아. 다른 데는 몰라도 이거 닦아줘야 돼. 여기 배, 요거 배, 또, 예, 배. 이거 배 닦지? 그럼요. 잘라버려. 오, 불쌍해. 오, 잘라버렸어. 이게 튀겨 먹어도 맛있더라고, 나는 이게. 다 이미 내장이 정리가 돼 있는 거죠? 그렇죠, 그렇죠. 식히기만 하면 되죠? 그렇죠. 동작에. 동작에. 일명 빠가사리. 그다음에 이건 피레미. 피레미. 피레미 아시죠? 피레미. 네, 예. 피레미 같은 놈 이거. 그렇죠. 네. 이건 맞아. 맞아? 네. 맞아? 맞아. 어. 참 맞아. 그럼 오늘은 잡탕을 하는 거네요? 그렇죠. 잡고기 매운탕. 잡고기 매운탕. 아, 쉽네. 냉동을 사오니까. 아, 쉬운데 맛은 좀 퀄리티가 좀 약간 떨어지겠죠? 약간. 그래도 이 겨울에 먹을 수 있다는 게 어디예요? 그렇죠. 근데 요거보다는 나중에 국수를 넣고 삶으면 그렇죠. 국에 더 그렇죠. 어죽이 되는 거잖아요. 그렇죠. 어탕국수가 되는 거죠. 어탕국수. 아, 이 맛이 없을 수가 없다. 그러면 재수가 없는데. 화력을 확 올려야 돼. 물 적네. 물 더 넣어야 돼. 마늘 넣으신 거죠? 마늘. 수제비. 아직 더 끓어야 돼. 파, 대파. 아, 맞다. 아우 좋아. 극약 처방으로 라면 스프가 다시 받으러 아, 이거 왜 빼신 거예요 지금? 이 정도만 해놓고 다시 끓여 먹는다. 아, 냄새 좋다. 아, 진짜 시골 매운탕 그 국수는 언제 넣어요? 국수는 나중에 우리 다 먹고 발리든가 해가지고 어죽처럼 다 먹어야죠. 어탕국수. 대포 고추장 같이. 네, 맛 좀 봐주세요. 어때? 우리가 일반적으로 네. 집에서 잡으면 네. 식감이 네. 약간 쫄깃하다 말할 수 있나? 네네네네, 맞아요. 무슨 질감이. 질감이. 네. 근데 이건 좀 아삭하네요. 그리고 좋아요. 간 좋네요. 네? 간이 좋아요? 네. 재밌다. 괜찮지? 엄청 아삭아삭. 아삭하지. 오, 큰 거 아니야? 한 그릇만 떠봐요. 와, 보여주세요.
야, 기가 막힌다. 기가 막힌다. 진짜 어디 가서 먹지도 못해요.